잡아줄까? 아니야. 엄마가 미안해. 어머 아까워. 어머 아까워. 어머 됐어, 이제? 아까워. 뒷머리만 좀 잘랐어. 진짜 끝? 여기 안을 때 뒷머리가 너무 찝혀갖고 애가 아파할까봐 그것만 자른 거야. 먹어? 이것도 먹어? 저것도 깨끗한 거야. 자식, 발로 엄마 차면 안 돼요. 써야지? 아까워. 머리만 좀 잘랐어. 안 할 때 뒷머리가 너무 찝혀갖고 애가 아파할까봐 그것만 자른 거야.
Mm-hmm.